공장용 나무, 이쪽에 톱밥도 있고 여기 절단목이 많았었잖아요. 요즘에 톱밥이 많았고요. 오늘 하루 정리가 된 것 같습니다. 오늘 요거 생나무거든요. 다 작업을 다 해놓은 모습입니다. 지금은 이제 다 생나무로 나갑니다. 마른 나무가 없고요. 네, 색깔은 이쁜데 떼신 분들은 생나무만 찾는데요. 또 아예 안 떼보신 분들은 생나무를 제가 권해드리진 않아요. 떼실래요? 마른 나무 떼실래요? 그러면 무조건 100% 마른 나무를 떼시거든요. 네, 요거는 저희가 무조건 보내드리진 않습니다. 설명을 하고 보내드리고 있습니다. 지금 요게 60톤 가까이 저희가 쪼개 놓은 거거든요. 절단 작업을 해가지고 여기 보이시죠? 요게 하얀 부분, 여기는 또 공장용. 네, 이렇게 나눠져 있습니다. 뭐 저기도 한 50톤은 쪼개지 않았을까 생각을 합니다.